네, 반갑습니다. 열정의 장난기 22일 차입니다. 오늘은 3월 31일, 3월달의 마지막입니다. 마지막 인사는 좀 이따 할 거고요. 오늘은 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 오늘 제가 읽었던 그 책 내용을 한번 읽어드리겠습니다. 그 부분을 통해서 제 생각과 제가 이렇게 하면 좋겠다라는 생각을 들었던 것을 또 정리해서 한번 알려드리겠습니다. 우리를 둘러싼 삶의 여건은 점점 나아지고 있는데 왜 이렇게 기분은 점점 나빠질 수가 있단 말인가? 물질적인 측면에서는 점점 좋아지는데 왜 많은 사람들이 불안을 느끼는 걸까? 이것에 대해서 얘기하고 싶습니다. 여기서 말했듯이 삶의 여건과 물질적인 측면은 점점 좋아지고 있는 세상입니다. 세상을 솔직하게 딱 한번 바라보시기 바라겠습니다. 지금 저희가 사용하고 있는 이 스마트폰으로 내가 읽고 싶어하는 글을 읽을 수도 있고, 내가 보고 싶어하는 영상을 볼 수도 있고, 내가 좋아하는 사람을 찍을 수도 있고, 그것을 기록할 수도 있고, 그걸 소장할 수도 있고, 그리고 친한 사람과 통화를 할 수도 있고, 편리한 기능들이 다 이 안에 들어가 있습니다. 옛날에 생각해 보십시오. 옛날에 카메라 있었지만 화질이 그렇게 좋지는 않았지 않습니까? 그래서 그 디지털 미디어, 디카를 들고 찍었던 적도 있고요. 그것을 다 하나로 합치게 된 카메라가 스마트폰이고, 그다음 유튜브 영상, 인터넷을 통해서 영상을 볼 수도 있는 세상이 되었지 않습니까? 어떻게 보면 점점 좋아진 세상인데, 이것이 점점 좋아진 세상인데 왜 기분 점점 나빠지고 사람들은 불안할까에 대해서 아직 제가 책 내용은 다 읽진 않았지만 제 생각 한번 말씀드리고 싶어서 영상을 찍습니다. 저도 마찬가지로 삶을 살아가면서 감사한 일이 있었지만 감사하지 않았던 일도 많았던 것 같습니다. 그 이유는 생각해보면은 당연하다 생각해서 그런 것 같습니다. 이 모든 것들이 당연하다. 이 스마트폰 쓰는 것이 당연하다. 왜냐면은 옛날의 폰과 지금의 폰을 비교하면 당연히 좋아진 건데, 이게 이제 기본 베이스가 됐으니까 이게 더 좋다라는 생각을 못 느끼는 거죠. 그리고 새로운 느낌을 못 받다 보니까 이게 너무 진부해진 거죠. 이 휴대폰 자체가. 그러니까 그러다 보니까 너무 당연하다 보니까 이것에 대한 소중함도 없고, 그러다 보니까 이거보다 더 좋은 걸 찾고 싶어하는 욕구가 생기는 거고, 그 외에도 뭐 예를 들면 유튜브 영상을 봤을 때 난 이런 영상을 보고 너무 좋은데 그 좋은 게 또 당연해지다 보면 그거보다 더 좋은 자극적인 것을 추구하게 되는 게 사람이다 보니까 자극적인 것을 계속 추구를 하고 쫓게 되는 거죠. 그러다 보니까 내 삶은 점점 여건은 좋아지는데 그 여건이 너무 당연하다 느끼니까 처음에는 분명히 그 좋았던 감정이 있었을 것 같습니다. 저도 마찬가지로 처음 스마트폰 샀을 때 너무 좋다. 저는 왜 이 휴대폰을 샀냐면은 이 카키색이, 이 뒷부분에 이 초록색이 너무 이쁘고 뭔가 좀 매력적이다 싶어서 좋아했는데 어느 순간부터 이게 당연하다 생각하니까 이것에 대한 매력적인 것도 다 까먹고 새로운 폰 좀 살까? 좀 더 욕구적인 생각을 가지게 되고 그것을 못 사는 것에 대한 불만을 또 가지게 되었던 것 같습니다. 그래서 이 당연함과 이 소중함에 대해서 자꾸 익숙해지다 보니까 그냥 그래서 삶의 여건은 좋은데 사람들이 불안해지거나 불평과 불만을 가지는 게 당연시 되는 것 같다라는 생각이 듭니다. 그리고 제가 또 읽었던 도파미네이션이라는 책에서도 사람은 요겁니다. 도파미네이션. 쾌락 가행 시대에서 균형 찾기인데, 일단 사람은 그 쾌락과 고통이라는 것이 똑같은 뇌에서 나온다고 합니다. 근데 이 쾌락이 너무 높아지면은 이 균형이 이렇게 잡혀 있어야 되는데 쾌락이 이렇게 높아진다. 이게 쾌락입니다. 그러면은 쾌락이 이렇게 높아지면은 그 반대의 힘인 고통이 갑자기 이렇게 또 균형을 잡으려고 이렇게 옵니다. 그러니까 사람들이 쾌락이 높으면 높을수록 그 반대의 힘인 고통이 생깁니다. 이렇게. 그러니까 너무 힘듭니다. 그러다 보니까 이 고통을 빨리 없애고 싶어서 또 쾌락을 쫓게 되는 거죠. 그런데 이 고통이 이제 또 익숙해집니다. 내성이 생겨서. 그래서 또 더 큰 쾌락을 찾게 되는 게 사람의 뇌 구조가 그렇게 된다고 여기서 이 책에서는 얘기합니다. 그래서 그것과 오늘 읽었던 것을 정리해보면 사람은 이 당연한 속이 뭔가 지루함이 당연하게 되는 게 평범한 일상이 지루하다고 느끼니까 그 지루함 속에서 쾌락을 찾고 싶어 하는 게 사람이다 보니까 이 쾌락 때문에
자꾸 좋아지는 세상, 좋은 여건인 세상이라고 생각하지 못하고 내가 현재 주어진 세상은 나쁘다, 불평과 불만이 쌓이게 되는 게 인간의 기본 내 구조고 인간의 어쩔 수 없는 본성이라고 저는 생각을 합니다. 저 또한 그렇게 쾌락적인 것을 많이 쫓아다녔었고 지금 또한 가끔 그런 쾌락을 계속 추구하는 시기도 있고 시간도 있었기 때문에 이렇게 얘기할 수 있습니다. 그래서 어떻게 하면 좋을지에 대해서 생각을 해보면은 일단은 평범해진 일상이지 않습니까? 지금은 내가 회사 다니는 것도 지금 평범한 일상이 돼버렸으니까 그렇다면은 컨셉을 잡는 겁니다. 저는 이제 그 회사가 레슨하는 테니스 회사지만 이런 서류 가방을 들고 다니는 겁니다. 이런 서류 가방을 들고 다니면서 뭔가 좀 내가 정말 제대로 된 매장 관리자인 컨셉을 가지고 척이 아니고 컨셉을 가지고 매장 관리를 하는 겁니다. 그러면 내가 원래 평범했던 일상이었지만 그래 나는 매장 관리하는 이렇게 서류 가방 멋있게 들고 다니고 매장 관리를 하는 멋진 사람이야 라는 생각으로서 내가 그렇게 생각하고 그 매장을 열심히 관리하는 컨셉을 가지고 그 평범한 일상을 타파하는 거죠. 재미를 주는 거죠. 평범한 일상에 재미있는 요소를 주는 거예요. 그러다 보면은 아까 얘기했던 당연하거나 진부했던 삶에서 뭔가 또 재미 요소가 생기니까 또 재미있게 평범한 일상을 벗어날 수 있겠구나 라는 생각이 들었습니다. 그리고 두 번째로는 감사함을 느끼자입니다. 뭐 예를 들면 이 스마트폰이 있기 때문에 제가 이 스마트폰 아까 글 내용을 보고 이렇게 영상을 찍을 수 있음에 감사하고 제가 오늘 한강공원을 갔는데 한강공원에서 길을 못 찾았지만 이제 카톡으로 그 길을 공유해서 이쪽으로 오세요 해서 그쪽으로 갈 수 있게 해주심에 할게 도움을 준 것에 대해서 너무 감사하고요. 그 다음에 또 감사할 일이 많죠. 제가 차가 있는데 자동차를 타고 이렇게 돌아다닐 수 있음에 편하게 돌아다닐 수 있음에 감사하고 이런 식으로 당연한 것들의 감사함을 한번 느껴보시는 것도 아까 얘기했던 삶의 여건에서 불안과 불평이 없어질 거라 생각합니다. 그러니까 내 삶을 재미있게 그리고 감사함으로써 살아가는 그런 삶을 살아가려고 노력해보시고 한번 습관적으로 가져보신다면 아까 얘기했던 삶의 여건이 점점 좋아지는데 왜 이렇게 불안해지고 왜 이렇게 힘들어할까에서 벗어날 수 있을 겁니다. 그러니까 감사함과 내 삶의 재미 요소를 한번 집어넣어 보시는 것은 어떠실까요? 예를 들면 또 한 번 더 맨날 얘기했던 거 긍정 유행어를 만들어라. 아자 그럴 수 있지 반대로 뭐 이런 식으로 자신만의 유행어를 만들어서 삶을 이끌어 나가 보시는 것을 추천해 드립니다. 이제 벌써 3월 31일 마지막입니다. 4월달도 기대하며 설레이는 마음으로 살아가시는 저희 구독자 여러분들이 되길 바라겠습니다. 이 부분까지 보실지는 모르겠지만 보신다면 여러분은 정말 좋은 것을 얻어갑니다. 그러니 꼭 끝까지 보시길 바라겠습니다. 오늘 밤, 내일 밤. 어쨌든 하루는 지나가고 하루는 또 옵니다. 그러니까 그 하루 안에서 감사하며 사랑을 전하며 승리하는 삶을 살아가길 바라겠습니다. 그럼 내일 또 뵙겠습니다. 각자의 자리에서 최선을 지금 바로 do it now 4월달에 뵐게요. 안녕.